কাম করাইলে কও, কাম করিয়া দিমু। কাম করাইতায় নি কাম? করিব, কাম করাইতায় নি বা? মনাই ভাই, তুমারে 100 দিন না করছি তুমি ইলা বাড়িত আইতা না। হায় রে, শুনা, আমি প্রেম করাত আইছি না গো তো। পেটর ভুকে আইছি, বুঝছো? পেটর যদি ভুক থাকে, তাইলে প্রেম বার অয় না। কিতা সমস্যা তুমার? বুঝলাম না কুনতা। তুমি কিতা আমারে বালা পাও না? হায় রে হায়, বালা পাইতাম না কেনে? বালা তো পাই, জানে, প্রাণে, মনে, সবতা দি তুমারে বালা পাই। তুমি হুনো কি আমারে কইলা, এ রে হুনো, ইলা যদি লাউটা বেকারর লাখান যদি গাবে গাবে টই টই করি ছয় চক্কর দেও, তাইলে আমার বাপে না নিজে মন্তাজ আলী তুমার গেছে আমারে বিয়া দিতা না। অতার লাগি তো তুমারে বিয়া করতাম করি অত কাম তুকাইরা। কাম তো করতায়, অতার লাগি কিতা মানষর বাড়ি বাড়ি গিয়া ইতা রুজর কাম করতায় নি? সাদিয়া বেগম, কুনু কামউ ছুটো নায়, কাম তো কামউ। তুমার আল্লার দোয়াই, তুমি অন্য বায়দি যাও। তুমার মতো রুজর কামলার কাছে আমার বাপে জীবনও বিয়া দিতা না। কার লগে মাতছ বেটি? এ, টেনাই যাও, উল্টা মরিচ, তোরে 100 দিন কইছি তুই আমার বাড়ি চিটাগাংলা আইতে না। কোন যাও চাইছো? মন্তাজ চাচা, সাধে আইছি না রে বাবা তুমার বাড়ি। বুঝছো, কাম করাইতা নি কাম? ওই নি, কাম করাইতাম। ও আমার কামলার ঘরর কামলা রে, আচ্ছা, কিতার কামর লাগি আইছো? না তোর বাপর চল্লিশর দাওয়াত দিতে আইছো? যাও রে বা চাচি, ই আমার বাপরে কয়বরো শান্তিতে ঘুমাইবার দিতা। ই বেটারে কয়বর থাকি তুমি টানিয়া আনো নি। আমি বার অইছি রে বাবা, নি কাম দোকানর সন্ধানে। তুমার যুদি বাড়িত কুনু কাম কাজ থাকে, বন্ধ যুদি কুনু কাম কাজ থাকে, তাইলে বাতিজারে কইতে পারো। টেকার বিনিময়ে বাতিজা কাম করিয়া দিবো। ওই নি, এ মুঝে মারো বে, মুঝে মারো, মন্তাজ আলীর মাথা ইতা ইতা আমরা ওটা। রুজর কাম করাত আইছো না নি, অত বেটাগিরি গেল কইতে। তুমি অত লম্বা লম্বা মাত মাতিও না রে বাবা, বুঝছো নি? তুমার যুদি বালা লাগে, বুঝছো নি? আমার বেটাগিরি গেল কই, আর ইতা গেল কই, ওতা গেল কই, ইতা তুকাইও না। যুদি তুমার যুদি বালা লাগে, কাম কাজ যুদি থাকে, তাইলে আমারে কও, আমি কাম করি দিমু। বিপদে পড়ি গেছি আর কি, আচ্ছা। জীবনে দেখছো নি আমরা গুষ্টি কারা কেউ কাম করতে, কেউর বাড়িত গিয়া। এক কন্যাসর ফুড়িরে, বুঝছো নি? বালা পাই যাছা। নিজর জীবন থাকি বেশি। অখন ই কন্যাসর ফুড়ির বাপ ইগু অইলো আরো বড় কন্যাস। পাটাকা বুড়োর ফুয়া উঠিয়া কয় যে, যুদি নানি মনাই, তুই কাম কাজ করস না, বেকার থাকস, লাউটা থাকস, তাইলে আমি কিন্তু আমার ফুড়ি দিতাম না বিয়া, আমার এক ফুড়ি, বুঝছো নি? অতার লাগি কামো আইছি, মানষর বাড়ি বাড়ি রুজর কামো। আব্বা, হ্যাঁ? তুমি তাইন মাতো, আমি ভাত বয়াইছি, আমার ভাত কিবা নষ্ট। আচ্ছা, যা। জলদি গো। এ কিতা, কিতা? গাইলটা আমারে দিলে না কিতা? বেশি আগুয়াইও না রে বাবা, বাদে নাকু দিলাইবা। আর বেশি মুরো যাইও না, বাদে ডাল গুলা করি লিবা। আছে নি কাম? না, না, আছে, মায়া আছে, গুলাম বাচ্চা কাম আছে। পারবে নি করতে? না অন্য কুনু মতলব আছে বাবাজি, দেখি যায় না। ইয়া মালিক, বিশ্বাস নাই নি বা? অন্য মতলবে আইছি না, সব জাত কাম করতাম পারমু, কিন্তু কথার লগর কথা অইছে, রুজ দিবা 500 বাবা। রুজ টুজ বুঝি না বাবা, চান কপালি। যুদি কাম করো রীতিমতো, জাগা আছে তিন পাওয়া, যুদি করিয়া দে, তে রুজ যত কইবো তো নিব নি, অইব নি? অইব তে আটো। পুষায় নি? পুষায়। যায়, আর সত্যি হলে আগে আটোস না নি। ওই আটি পানি এক গ্লাস খাইয়া আই। না রে, ওই পানির দাম আছে, আগে দেখাইয়া দিবে তোমারে। পুষায় আটো। বাবা রে বাবা, কি এক ডিজাইন, কি এমনি করিয়া আটো। তুই যদি হইতে গলার মালা সাদিয়া খালা, তুই যদি হইতে গলার মালা, তুই যদি হইতে গলার মালা সাদিয়া খালা, তুই যদি হইতে গলার মালা। তোর মন্তাজ আলী কি গায় না? ওই তুই তো আর ভালা লাগে না, লুকাই লুকাই কইতে কইতে। আর কত করতে? আরে, ও আব্দুলি, ই হাজি বুড়ি কার অপেক্ষা করে? না, না। ও, বুঝছি রে, বুঝছি। সাদিয়ার অপেক্ষা করে, নায় নি? প্রেম অই গেছে নি, মনে করস? ও, তুই রে ভাই, দিয়া দিয়া আলফান্ডিতে লাগান, দিয়া দিয়া না, বুঝে লাইছত না নি? বাক্কা আগুয়াই গেছি রে ভাই, আমার লাগি দোয়া করিস। ও আফজল, দোয়া তো করমু রে, কতখান আগুয়াইলে? না, না, অইতো না। হ্যাঁ। তোমারে কওয়া যাইতো না, নাইলে আস্তা গাঁও জানিলতায় না নি, কইলিবা। তুই কতখান আগুয়াইলে? ইখান তো বুঝি না আমি। দোয়া করমু কিলা, দোয়া তো বুঝিয়া করা লাগে রে। বুঝছি না রে ভাই, বুঝছি না। কিতা কইতে তুই আমারে ক, বুঝাইয়া ক। এ আররা, আররা, মনে কর তুই বাক্কা আগুয়াই গেছস। আমি পয়লা তন দোয়া করলাম, লাভ অইবো না লস অইবো মনে করস? বুঝছি রে ভাই, বুঝছি। এ মতি ভাই, আমি নানি বাক্কা আগুয়াই গেছি নানি। খালি I love কইছি নানি। আর অউখানতা কওয়ার বাকি রইছে, কইতা পারছি না। ও না বে, পাগলের পাগল। You, you. You নি? আজকে কইলিম। ও আফজল, প্রেমের বারোটা বাজাই দিছস, সাটা বালাইছস তুই। কেনে মতি ভাই, কিতা অইছে? প্রেমের নামে তুমি I love পর্যন্ত থাইক্যো, তাই ইউ কইবো নে তুমারে। হাছানি, অতার লাগি তো তাই আমারে কিতা কইতো কইতো কয় রে ভাই, কয় না, খালি আশাত রাখে। ও ঠিক আছে, ঠিক আছে, তাইরে সবতা কওয়ার সুযোগ দিস। তুই সুযোগ লওয়া যাইস না খালি। কি মতই ভাই, তোরে রে ভাই, thank you, thank you. অইলে তাই অত সময় ধরি আয় না কেনে? আমি তো তাইর বার চাইরাম। আফজল, এক কাম কর, তুই গাছর আগাত বইয়া অপেক্ষা কর, আমি তার বাড়িত গিয়া তাইরে কইয়ার, আফজলে অপেক্ষা করের গাছর আগাত বইয়া। হ্যাঁ? আচ্ছা রে ভাই, আমারে উপকার খান্তা কর, আমি বার চাইরাম। যাই, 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 বালা। যা, যা, যা। রাখ। যা। তুই যদি হইতে গলার মালা সাদিয়া কালা, তুই যদি হইতে গলার মালা, তুই যদি হইতে গলার মালা সাদিয়া কালা, তুই যদি হইতে। আব্বা, কিতা চিন্তা কররা? ও বেটি, মনাইয়ে আমারে গাই মারি গেল কিনি। কুনানো গাই মারছে না, আব্বা দেখি? দূর বেটা, তোর বুড়ি কুনানো। ইখান কইরাম না, কইরাম আমারে ঠগিয়া গেল কিনি। কাইনু দেখলাম আব্বা কাম করলা। দূর বেটি, কালকে দেখলে না নি, জাগা তিন পাওয়া আমার কুড়িয়া দিত করিয়া 3200 টেকায় বুলাইলাম। আধা দিন কাম করিয়া নুকো টেকা 500 দিতাম। তে দিছো না নি তে? দিতাম তো বেটি, যেহেতু কাম পুরাইলা, তে আইজ তো আইবো। এখনো দেখি হে আয় না। আব্বা, খামোখা চিন্তা কররায়। আইবা, হয়তো বা একটু দেরি অর। আর কোন সময় আইতো? বেইল বাজে 11টা, শুরু যাচ্ছে মাথার উপরে। কাকু, তোমার 12টা বাজে গেছে। এ বেটি, শয়তান আইছে, ঘরো যা, ঘরো যা। কাকু রে বা, তোমারে আমি আমার বাপের লাখান দেখি। কুনু মর্যাদা, কুনু সম্মান পাইলাম না। বড় দুঃখ পাইছি মনের মাঝে আমি। তাগা না রে, কয় কিতা বলকে খারাপ টোটোর ফুয়া, এ রে, তুমি আমারে সম্মান দেও, তে তো কিতা অইছে, তাই আমার কুরু ইচ্ছা না তো, কুরু আইও আমার কইলজা কুড়িয়া খাইলা, খাইলা ভাইয়া, তেরে নি 100 দিন ইটা কইছে, ও বিয়ামল খোফা আছত, আমার বাড়ি সিটে বাল্লাইও আইতে না। আরে বাবা রে, মনাইরে কাম দিছো, হুইন্না না আইলাম। হাসানি, মনাইয়ে তোরে জুগালি ফাটাইছে না নি, ও কিলাম বাইচ্চা। চাকরে চাকর ফাটাই দিছে, অখন কুন টাইমে আইলায়? বেইল বাজি আরছে 11টা, শুরু যাইয়া আরছে মাথার উপরে। সকালে যে কাম নানি আগুয়ায়, ই কাম আস্তা দিন করলে আগুয়াইবো নি। আরে বাবা রে পুতরে, তোমার বডির চেয়ে বুদ্ধি বেশি, বুঝছো নি? আমি কামলা না, আমি জুগালি নায়। কইছি নি আমি বুলে জুগালি ফাটাইছে মনাইয়ে আমারে। তে কেনে আইছো মতই ভাই? আইছি অনো ফিল্ডিং মারতো, আর মন্তাজর বুড়া আত আর বুড়া লাঠির আতর উড়া খাইতো। আর তো কাম পায় না, জানে কর চেয়ার লইয়া নানি ডাইরেক্ট চোখ বুজি মাথাত মারিতাম, মারতাম না, আমার চেয়ার ভাঙ্গি যিবো, কটকটা আড্ডি মরকা। বাবা, কাকু বা, মনাই কইলে বাটপার, এগুলো কেনে কাম দেও? অখান বুঝার লাগি আইছি আমি, আর কুনটার লাগি নায় রে বাজান। খুব গুরুত্বপূর্ণ এক মাত মাতিছো বাতিয়া, জানো লাগর আঞ্জা করি ধরিয়া সেফা গালো একটা মায়া দিতাম, হে গেলাম বেটা। ইগুরে কাম দিলে তোর সমস্যা কিতা? ও কাকু, মানুষ চিনো না রে, মানুষ চিনো না। আমারে কইলা না কেনে বা? আমি মাগনা তোমারে কাম করি দিলাম না রে বাজান। ওই, ওই, তুমি আমারে মাগনা কাম করি দিতায়, একটা জিনিস কই, জীবনে যদি কেউ তোমার লগে মাগনা চলতো চায়, মাগনা বইতো চায়, মাগনা এক কাম করতো চায়, মনো করবা এগুর কুনু স্বার্থ আছে, বিনা স্বার্থে কেউর কেউর লগে আয় না। আর তুমি এনো আইছো আমারে মাগনা কাম করি দিবাত, আমার ফুরির লগে ফিল্ডিং মারতা, ফিরিত করার ধান্দা গুতা, উঙ্গা গিলাম বেটা, মনো করো নি মন্তাজ আলী বুঝি না। কাকু, তোমার বডির চেয়ে বুদ্ধি বেশি, বুঝি লিতায় পারছো। মনে মনে তোরে বাজান অলই, যদিন রে কাকু তুমি রাজি থাকো, তো কাজে থাকতাম। হাসানি সোনা মাই গো মাই, বিয়া করিয়া বানাইলিতাম আমার ফুরির জামাই গিলামর গিলাম। আচ্ছা রে মতই, আমার ফুরিরে বিয়া করিলিবে, যা মন্তাজ আলীয়ে কথা দিলাম, মিস অইতো না, পারবে নি আমার লাগানে রে? ইয়া আল্লাহ, ইয়া আল্লাহ, কাকু। নাকো জিফরা লাগাইতে। হ্যাঁ? ও ওলা যদি জিফরা লাগাইতে পারস নানি, আমার ফুরি বিয়া দিলাইমু, কথা দিলাম। আমি ওলা তাইর মারে নানি, ওলা এক দাও করিয়া জিফরা নাকো লাগাইয়া নানি, তাইর মা বিয়া করছি, পারবে নি? অইতে দিলাইমু যা করম পাম। তা মাতো রে বা কাকু, জিফরা লাগাইতাম নাকো নানি। আর বার্তায় না রে গুলাম বাচ্চা, রোগ চিনি ভাই গলার ভিতরে নি। তুমি কোন মতলবে আইছো মন্তাজ আলী বালা শিখে বুঝো। ও ভাই, জগি বাড়িয়া নাইলে লাঠি চালান দিলাইমু। বাহ। এই? কাকু, এই? একটা হাছা কথা কই দেবো। ও রে বুঝ। আমি তোমার লসের লাগি আইছি না, লাভের লাগি আইছি। মনাই বাগাই দিব, বুঝছো নাকি? বাজিয়ে তো বাগলা করে আমার বড় গেল, বড় গেল, তা দিয়া 350 টাকার কাম হইব করতেন, 150 টাকা মারতে, না, না, 150 টাকা মারতে তো কিছু হইল, যাও। ও কাকু, বুদ্ধিজীবী কাকু, এটা হাছা কথা কই দেবা। তার কাছে 300 কোটি টাকা পাইতাম। যেদিন তোমার কোনো কাম করা বাজান, মোর 300 টাকা রাখো, তুমি বিশ্বাসী মানুষ, মনাইর লাখান চিটার নায় রে। ওই সরে বা, মোটেই জাগি ভাঙ্গা টেইপ আর বাজাইস না, নাইলে ক্যাসেট নানি বাড়ি মারি ভাঙ্গি ফেলাই দিমু। অখন আর ক্যাসেটর চল রইছে না, ডাইরেক্ট ওটা পেশাবটা টিভি, বুঝছো নি? অনো দেখিও গিয়া যাও সিনেমা, আমার কান্দাটা কি করবো, আমার কান্দাটা কি করবো, কি কি কেমনে মারমু, কইতাম পারাম না, মাথা নষ্ট করিলছে, এক বলকে খারাপ টেটর বুয়াই। যে আর কি কাকু, আর কুদাম কাদাম দেওয়া লাগতো না রে বাজান, বুঝছো নি? এটা কথায় আছে না নি, বুদ্ধি বেশি জানে, বডির চেয়ে বুদ্ধি বেশি। ওই যে রে, ওই জাগি, জাগি, হর আমার কান্দা থাকি, হরি যা, হরি যা আমার কান্দা থাকি, জাগি, জাগি, আল্লাহ রে, মানুষ বালা নাই, মিয়া। দূর আল্লাহ, আল্লাহ, দূর বেটা, দূর আল্লাহ, আল্লাহ। নিজর চলার গ্যারান্টি নাই, এ তো আমার ফিরি বিয়া করতো, বলকে খারাপ তো তুই। ও আব্বা, ওই যে আর চিল্লাইও না, ও তুমি, তোমারে চা যা, চা দে, চা দে, দেখি আইনি, যা মালিক, আচ্ছা রে, তোমরা কাম কোন দিত না, কামলা অকল যে কামলা থাকবা, কথা দিয়া কথা মিস্টেক করো, কথা দিয়া কথা রাখো না, তোমরা কাম কোন দিত না, ই? ও ওলা কামলা থাকবায় আজীবন, আজীবন কামলা থাকবায়। একটা রুয়ানি অকল আনছিলাম, ওলা রুয়াইলায় পাতলা করি, ও তার কাম কোন দিব নি আর, ই, এ বেটি, এ মিঠা বালাইয়া দি, মুখ থাকবে ওই থাকছি। কিতা রে আব্দুল? এই, তুই কই যাবে? তুই উঠান না বান্ধান, কান্দছ নে? আস্তা দিন বার যাইলাম, আইলো নি বিলাপে বুড়ি? এ আব্দুল, কার কথা কইরে বে, কার বার যাইছো সারাদিন? ও তো বাসা। কিতা বে? কস না। কেউ নাই ভাই। কেউ নাই রে, ইটা কিতা বুঝাইতে চাই রে, ও আচ্ছা। না তুই অখনো তোর ভাবিরে সাতাই রে, কস চাই। ভাবি কি গো? কে রে ভাই, তো আন্দাজে পড়ার পরে বউ বানাই না। বউ দেখিও না, এটা কবিরা গুনা অইবো। কবিরা গুনা অইলে আমার কিতা, হ্যাঁ? ও মাইজি, মাইজি গো। কিতা অইছে রে বাবা রে। বাবু? বাবা। কিতা অইছে? বাড়িত আইয়া হাগু আরম্ভ করি দিছে, তাহলে আমি কুন্তা বুঝি না তো, মতি মতি। এ রে মাইজি, তোমার বেটি আরে সামলাইলাও। নাইলে আরে বাবার গেছে যাইবো কি ডাইরেক্ট? ই, আমি যাইতাম মানে, তুই যাস না মানে, বাবার ইনো একলা থাকইন, কেন কইছি? এই, মুখখান বন্ধ করতে নি। কিতা অইছে রে মনাই, কছাইন আমারে। তে হুনো গো মাইজি, ও তোমার যে বেটি আরা, আধা বেটা, আধা বেটি, তাই গিয়া আনি ডেইলি উবাই থাকে, মন্তাজ বেটার ফুড়ি, সাদিয়ারে সাতাইতো করি, সাতাইতো করি, ডিস্টার্ব করতো করি। হে সাতাইতো কেনে? হে নু কয় সাদিয়া, আমি তারে বালা পাই। ওই গো মাইজি, খালি you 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 করার বাকি রইছে। আমি আগলা কইছি। কিতা? কিতা কইছো? আগলা কিতা কইছো? I love কইছি। যেমনে মারমু চড় বুঝছস নি? ও বাজি চড় মারমু, ও বাজি ইস্কারি দি রক্ত করবো। দেখরায় তোমার বুয়ার মার। আমি কুন্তা বুঝি না, তোরা কিতা লাগাই যাইতা? দে, কইরা দে। এ রে, মাইজি, মাইজি, মাইজি। ও মাইজি, আমার মাইজি। এই, উঠো, উঠো, উঠো। আমার, ও মাইজি। এই, এই, ও মাইজি। এই, ইয়াল্লা, এগুলো কি খাবো? এই, এই, ছাড় দে, ছাড় দে। কুন্তা বালা লাগে না, কুন্তা বালা লাগে না। মন্তাজ আলী নি রে, অনো খাড়া আছইন? খাড়া অইলাম, কিতা কইতে মারুফ ক? এ, বেকায়দার বাইচ্চা, ইলা মাতস কেনে, হুশ ঠিক আছে নি তোর? আমার হুশ ঠিক আছে, তুমারটা বাড়ি মারি জাগাত আনো। আমি কিতা মন্তাজ নি? আইয়ে, কিলাম বাইচ্চা, তিতকিনা ফুয়ায় কয় কিতা, এই? তোর ঠাকুমাই কই, লেঙ্গাত লেঙ্গাত করিয়া যেগুর লগে চক্কর দিতে, মনাই কই? মনাই কই, আমি কিতা কইতাম? গুলাম বাইচ্চা, তুই তুকাইয়া দেখ। যা রে, বলকে খারাপ টেটের ফুয়া, তুই যে ইলা বেকায়দা অইছত, আগে তো জানতাম না রে। বাবা, তুমিও সুন্দর করি মাতো, আমিও সুন্দর করি মাতো। আচ্ছা রে, চিনা পুত বাবা, চিনা নানি। কই তুমার ইগু, আমার একটু, একটু লোকেশন দিয়া দেও বাবাজি, ও মারুফ, শাহ মারুফ। ও ওলান মাতবা, ও অইছে। আচ্ছা, কও চাইন মনাই ভাইর লগে তুমার দরকার নি? গুলাম বাইচ্চা, বলকে খারাপ টেটের ফুয়া, আমার কাম দিব করিয়া এখন পর্যন্ত নানি, তার খবর নাই, কেমনে দি কসকে মারি গেছে গি। মনাই ভাইয়ে তুমার বাড়ি কাম করা নিবা, ইতা কিতা কও? ও সোনা মাই গো, নাগামরিচ ফুয়ায় কয় কিতা বে, তোর মাতে বুঝা যার, হে মনে কয় এক নবাবর ফুয়া, এক কাম কর, তে তুই আইও আমার লগে। আমি কই যাইতাম বা? ও আমার কাম যেখান মনাইয়ে ফালাইয়া থইয়া গেছে, বাক সেখান করিয়া দিলাইবায়। ও হুনো, হুনো, আমি কেনে কাম করতাম বা? তুই নু তার লগে গলার গলই অইয়া চলস, একতারা নানি বড় হুরো বেদ বিচার নাই, তে তুই দিলাইবে তার বদলা কাম করিয়া অইতো নায় নি। আলা চেকুরার ঘরো চেকুরা মারতে তো মারতে পারো, শক্ত ফুয়াইন তো লাগা। ও বা হুনো, তান লগে চললাম করি আমি কিতা তানর কাম তুমারে করিয়া দিতাম নি? ইতা কি জাতর মাত? তে তারে মিলাইয়া দে, আস্তা গাঁও তুকাইছি, চুরা বাইচ্চারে পাইলাম না, চুরর ঘরর চুর, বলকে খারাপ টেটের ফুয়া, যুদি পাইতাম তে লাঠি দি বাড়িয়া তানে হান্দাইলাম নে। কত দোকানে তুকাইছি, উঙ্গা গুলাম বাইচ্চা, উঙ্গা বচির ঘরর বাইচ্চা, লাখো পাঁচত পাইলাম না রে বাবা। ও হুনো চাইন, এক মুখে কত গাইল। ও বা পাইরায় না তুকাও, আমি কিতা তুমার চাকর নি, আমি তুকাইয়া দিতাম? অইছে যাগি, তুই অগুর লগে থাকি থাকি অগুর লাখান অই গেছস গুলাম বাইচ্চা। এ রে, এ রে, এ রে, এ রে, এ রে। এ রে, লাঠি দিয়া রে, এই, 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 শালা, দেখরায় নি, দেখরায় নি। বলকে খারাপ টেটের ফুয়া বুঝবায় রে। ইয়ার্কি মনো কয়, অগুলা খালি আঞ্জাঞ্জি করিয়া চললো। আল্লাহর উপর ছোট বড় বেশ বিচারা দেখাই। আমার লাঠি নিছি, এ গাঁর বাবা নিছি, বুঝাইবে কেন ভাই, কোন দূরে? আল্লাহ। মাটির পিঞ্জিরার মাঝে বন্দি হইয়া রে কান্দে, আরে কান্দে হাসন রাজার মন মনিয়ায় রে, হায় রে কান্দে হাসন রাজার মন মনিয়া রে। হায় রে গান, ও গান, তুমার লাগি আমার প্রাণ। আগের গান হুনলে যাইতো কি জান, আর অনর গান হুনলে আল্লাহ, শরীরে কাজিয়া, খালি কাজিয়া, খালি কাজিয়া। ওই সাদিয়া, সাদিয়া, সাদিয়া বানো। ও আমার জান, ও আমার প্রাণ, ও আমার পরাণ পাখি, ইবাইতে কই যাও? আমার নু তুমার লাগি আছে টান। মতই ভাই, হ্যাঁ? তুমি ইতা ফরতে দিনও রাস্তার মধ্যে বই থাকো নি, হ্যাঁ? তে কিতা করতাম বলো তো? তুমারে না দেখলে আমি যে ভাত খাই, ই ভাত হজম অয় না। হাসানি। হ্যাঁ? ও অবস্থা তুমার চলের না নি? বিশ্বাস করো গো সাদিয়া, আমি ডেইলি অউ রাস্তা দিয়া বই থাকি খালি তুমারে দেখার লাগি। বেইমান, দোয়ালালা। বিশ্বাস করো সাদিয়া, একটাই আমি ডেইলি ডেইলি। আফজল, তুমি কেনে আও? ও খান, অখানতা কইলাম না কেনে? নঞ্জ মতি ভাই। এই, এই, তুই না আইছস কেনে? ওই যা, ওই যা, বলকে খারাপ টেটুরুয়া। আহা, মতই ভাই, তুমি বিষয়টা বুঝরায় না। হে কিতা কইতো চার, কইবার দেও না কেনে, তুমি তারে হরাও কেনে? হে আবার কিতা কইতো? হে অইলো আড়ুয়া ধরো বেটা, এই, যা, যা কইলাম। তুই আড়ুয়া, তোর তো গুষ্টি আড়ুয়া, তোর আমি গুষ্টি আড়ুয়া। ও সাদিয়া, কইলাম তে, ওই দিন বাদর গান, you, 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 কইলাম তে। You, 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 you. বিষয়টা আবার কিতা? এই বেবার, তুই আমার নাম ধরি ডাকরে কেনে আজকে, বুঝলাম না। ইগুর মাত অইন্য না, ইগু বেয়াদব, ইগুর মাত বাদ দেও। দে, ওটা তুই না নয়। আমি তো এটা বেলা ভাই, I love পর্যন্ত কইছে, নেন কথা দিয়া। তোর বেবার কুনানোর। এরে হুনো, তুমার ভাই মনাইয়ে আমারে বিয়া করবো। আমি তুমার ভাবি সম্পর্কে, বুঝছো নি? কিতাতে কিতা মাতরায় বুঝরায় নি? না রে না, আমি তোর ভাবির কথা দিতাম না। আর মনে এবার করতে কইরাই নি, ইগু যে বাটপার, যে বেইমান, আমার ভাই অইলে তো কিতা অইছে? হ্যাঁ, লও খবর। লেচু হুকাইয়া কাটা গো, ওই তো আপন মার পেটর ভাই কিতা কর? তার ভাই ইগু খারাপ, ইগুর লগ বাদ দিতায়, বুঝছো? মতই ভাই। হ্যাঁ? হ্যাঁ? মতই ভাই, কিতা কইতে চাইরায় তুমি? জিনিসটা বুঝাইয়া কও। আমি কইতাম চাইয়ার, মনাইর চরিত্র সম্বন্ধে তো ভাইয়ে মুখ তো হুনলায়, ইগুর লগ বাদ দেও, মোর লগ ধরো। তুমার লগ? তুমার লগ ধরতাম? অয়, অয়। মতই ভাই, চাঁদিয়া কখনো এই ভুল করবে না, বুঝছো? চাঁদিয়ার এটুকু মন, এই মনটাকে মনাইকে দিয়ে দিয়েছে, বুঝছো? হ্যাঁ। মনে প্রাণে মনাইকে চায়। তুমি যত চেষ্টা করো না কেনে ভাই, বশি কিনতে পারতায় না, বুঝছো? কেনে পারতাম না গো বইন? মতইয়ে কৌশলে, বুঝছো? বহুত বর্ষি ফালাইছইন, মাছে ধরছে। তুমি সাদিয়ারে কেনে পারতাম না ধরাইতাম? আমি তো মাছ না, আমি মানুষ, ধরতে পারতায় না। এক্সকিউজ মি, মতই মিয়া, সাইড প্লিজ। কিতা? পড়ো। কিতা? মাতছো না? এরে সাদিয়া, তুমি ওরে এনে আমার ভাইরে বিয়া করতায়। এই দেখো চাইন, আমার কি সুন্দর রূপে জলজলি করে। আর আমার ভাই এগু, আমার দেখি কালা, আন্ধারের মধ্যে তারে তুকাইও পাইতে না। আন্ধারত কিতা দিনের বেলাও পাইতে না। ঠিক আছে তার কথা। এর বাদে দেখো চাইন, তুমিও তখন বেটি। তোমার দেখি যে লম্বা মতো আমার ভাই এগু। লাগাল পাইতে না, একটা উঙ্গাও বেলে দিলে লাগাল পাইতে না। আমি তোমার সমান সমান আছি রে নি। আমার লগে তোমার কাটবো, তুমি আমারে বিয়া করিলা। হাসানি। ও আচ্ছা, তে তুমিও আমারে চাইরায়, মতই ভাইও আমারে চায়। ওই, আমি চাই। হ্যাঁ? আমি চাই। আচ্ছা, হুনো, মতই ভাই, আমারে মাতবার সুযোগ দেও। হ্যাঁ, হ্যাঁ। আও, আমরা একটা গেম খেলাই। গেম? ওই, ওই, ওই। গিল্লি খেলি। দুইজনে মিলা নাই চৌকো ধরবায়। আর আমি গিয়া লুকাইমু, যে আমারে ধরতে পারবা না, আমি তারও কান্দাত বিয়া বইমু, হ্যাঁ? তার কান্দাত বিয়া বইবা? ওই, ওই। যে ধরবো পয়লা। ওই, ওই। কার চৌকো ধরতাম? তোমার জন্য চৌকো ধরতায়? ওলা। লুকাচুরি, লুকাচুরি। ও মনে করো ও ধরছি, ওলা। ওই, ওই। নাই, নাই, আচ্ছা। তুমিও লুকাও। এ, তুই আগে লুকা। লুকাও। আচ্ছা, লুকাইছি। লুকাও, লুকাও। 1 মিনিট, আমি লুকাই, তোমার শেষ মিনিট দেখলে আবার। এটা আমি ধরলে দি। ধরছো নি? আচ্ছা, তে ready? One, two, three, go! গো! আচ্ছা দিয়া। সাদিয়া। সাদিয়া। ওই যে। আমি তোর মাগি। সাদিয়া। সাদিয়া। সাদিয়া বলছি। ধরলিছি সাদিয়া। সাদিয়া, তুমি আমার, আমি তোমারে ধরলি। আমারে কইলাম। এই বুড়বকের বুড়বক। কারে কইলা বুঝছি। এই, সাদিয়া কই পালালো রে? এই, সাদিয়া কই পালালো? দিনের বেলা তোমারে ঘুমাই না। রে, তোর ডিস্টার্বে করে পাইলাম না আমি, বুঝছো? তোর ডিস্টার্বে। তোর বেটে। দেখো, ভাইসাব, ও ভাইসাব। হবাই দি তোর মা গেছে, হবাই দিয়া। দৌড় দে। গুলাম, গুলাম। তুই আমার ঘরো হামাইলে কিলা? দিলা, আর ই চা বিস্কুট তোরে কে দিল রে? ই চা বিস্কুট তোরে কে দিছে? ও করলায় কিতা বা? ই বিস্কুটটা তোমার নি? কার? ইটা তোমার অউ ফুবর ঘরর বাড়ি গেছে গিয়া আনছি আমি গিয়া। এ কি আমার ঘরো হামাইলি কিলা? ও গলা খেগলা লাগি ধরতো হামাই। তো খেগলা করে তুই চাকরা ফুয়া আমার ঘরো হামাইলি নি? তা কিতা মাতি? দেখরায় নি কিতা দুধ বলাইয়া দিছে রে গুলাম বাচ্চা, আমার ভাই ফজর আলীর ঘর থাকি আনিয়া খাইরে না নি, লেমন জুস বিস্কুট দি না নি, তুই বুক দুয়ার খেগলাইয়া হামাইলি কিলা? কে অনুমতি দিছে তুই আমার ঘরো হামাইয়া সুফাত বইয়া চা খাইতে? এরে হুনো, বেড়াছেড়ার মাত মাতিও না। আমি গিয়া কুচি মাগিয়া গিয়া আনছি, বুঝছো নি? ই তুমি গিয়া তোমার হাজার মাঝে হারাই দিলা এখানে এগুন। দুই যা, মাতিস না। দেখো, যে বাটে বেটা চিবার, ওটা দাঁতও চিবে মনে কলজার ভিতরে হারাই দিব, পেটর ভিতরে হারাই দিব। তোমার বাপর বংশ খাইছো না নি, ওলা যে খাই যায়। কম মাত, কম মাত, তুমরা চাকরা ফুয়া, তোরে তো আইলাম কামো, তুই জুয়ার আচান পড়ার আগে তুই আইলে কেনে? তোরে কে কইছে আইতে করি, নবাবর ফুয়া স্বভাব? ও বাবা রে, পুত্রে আমার জীবন জিন্দেগিও কাম করছি না। তুরা তুরা আস্তে আস্তে অভ্যাস অউক যে, এর বাদে কাম করবো নে লম্বা টাইমে। যেহেতু আইছস কত বল দিলে, ইয়ান আমি গিয়া কামো লাগবে রে, গুটা খা। না রে, পুত, আমি তোমার মুখরা চা খাইতাম না। আর খাইস না, খাইস না, তোর রুটি একটু খাইছিস নি, রুটি বাদো, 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 বিস্কুট আমি আনতে, বাদো। আল্লাহ রে, বুড়া, ইগুন পারতায় না। ও নগু, আমি খাইমু। বিস্কুট হারাই দিছো। বিস্কুট হারাই দিছো না নি? অকলটা এখন কত হয় দিলে, ইয়া কামো যা, কামো যা। চা ডালি দিমু রে, ইবা যাইস না, আমার ঘুরি বাড়িত না। না বা, আচ্ছা। কিতা মাতো আর কিতা করবা? আজকে আর কাম করতাম না বা, জানে মানে না, বাড়িত যাইবো কিনে? তুই আর যাগি অখন, কাইল সকালে বাড়িত আইস, একটু আগুয়ান বাদে আইস, বুঝছস নি? খালান দিবা লাগিয়ে পারলে। দেখবে না, সকালকু যে কাম আগুয়াইবো না, একটা দিন কাম করলে ই কাম আগুয়াইতো না, আরাম পাইবি। সকালকুর কামো আলাদা মুরাদ আছে। ওই যে আবার জ্ঞান দেওয়া যাইও না, বুঝছো নি? মনাই জ্ঞানী আছইন। বিনা জ্ঞানে অত বড় অইছইন না, টেনার চা মনাই, বুঝছো? অনো অইছে কি টেকা 2000 দিলাম। হ্যাঁ? টেকা 2000? ও ভাই, ও ভাই, ও ভাই, কিওর টেকা? হ্যাঁ? কিওর টেকা? আয় রে, বাবা, যে কাম করলাম, তোমার লগে তো আমার ঘুরাইলা নি। 3200। ই, অখন নিতে কিন্তু করতি। আয় রে বাবা, তোমারে বুঝাইতাম পারি না। অখন সারা নিলাম না বা, যেহেতু কামো লাগছি বা, আমিও তো চলতাম না নি। 2000 দেও, 3200 টেকার থাকি 1200 রইবো তোমার গেছে। ওটা, ও কোন বিবেকর মাত মাতো, কিতার লাগি তুই আমারে বিগড়াইলে? আমারে বিগড়াইলে বুঝলে তো, আবার আমি কিতা থাকি কিতা বেইজ্জত করিলিমু, বাদে নালে খাঞ্জা বত্তাইতে নাই, বাড়িয়া যাওয়ার আবার ইন থাকি। কাম করলে না 600-700 টেকার, অখন 2000 কই থাকি দেই, মাই গো ভাই, লম্বা লম্বা লুটো করে নিতে হয় কিনি, কাম পুরা এর বাদে নিবা 3200। বুঝলাম না, মন্তাজ চাচা, তুমি কিতা কইতে চাইরায়, হ্যাঁ? বাতিজা করছি, কাম শেষ করার আগে আর মন্তাজ আলীরে টকটায় পারতায় না, টেকা এক পাই পাইতায় না। এদিন মনে আছিল আতাই মাতাইয়া 500 টেকা লইয়া গেছে গা বিয়ামলর ঘরর বিয়ামল। বাদে আমার কাম আটকাইয়া তুই বাগ না আসলে জানি না নি তুমরার খাইছলত। ও তার লাগি তুমরার কাম পুরায় না গা চাকরা ফুয়া। ওবা, হ্যাঁ? তুমি তো টেকা দিতায় না নি? দিতাম না, জুরে লই নিবে। এটা কিতা তোর মা? জুরে লই নিবে তুই। ওবা, মন্তাজ চাচা, হুনো রে বা, বেজালর মাত মাতো, আচ্ছা, 1000 টেকা দেও। এক টেকাও পারতাম না, তুই যা বাড়ি যা। তুই বাড়ি যা আমার ঘর থাকি। ই কি জাতর ব্যবহার বা? তুই আমারে ব্যবহার শিখাইছিস নি? একদিন অলা তোর বাপ টেনাই মেরে ধাক্কা মারি বার করিয়া দিছে। আমার ওই টাকা এদিন বলে তার ব্যাগ থাকি পান চুরি করিয়া আনিছিলাম ওই সময়কু। আর অখন তুই বাট্টি নি বড় বড় মাতো ভাই বাড়ি যা না মাতে, I shall get out. ও সোনার ভাই, বেটা দেখি ইংরেজি মারে রে। মাগনা মারতাম রে, ওই জমানা কুর মন্তাজ আলী মেট্রিক পাস। মানে তোমার দরবার করার রুচি নাই, বুঝছো নি? এই জানি। জানি কি আর? টেকা কিন্তু তোমার, তুমি কিবা তোমার বাপে দিবে। কিতা বড় বড় মাত মাতিস না। চাকরা ফুয়া, এদিন যে টেকা দিছি, যে টেকা দিছি, আচ্ছা, হজরর কাগজ ইয়া গেছে দিও না, তিন মাইল লাগাইবো আমার লাগি, যদি ভাঙ্গি নিতে হইয়া, ওটা করে ইয়া। এ, মতই মারুফ, তুমরা কই যাইতায় বে? আমরা তো আর আড্ডা মারাত যাইমু। তুই কেনে কিতা করস? কিতা আর করতাম? এ মারুফ, তোরে নু আমি কতদিন উঠিয়া কইছি, বিকালে মতইর লগে আটাআটি করিস না। বাদে বুলে বুলে আটি আটি যাইবে গি ফাট্টাত। না বা, আমি ইতাত যাই না। ওবা, তুমি তাইন দুইজনে মাতামাতি করো, আমার কাম আছে রে। আহা, মতই খাড়া বে। মন্তাজ আলীর লগে নু বিচার একটা আঞ্জাই লাইছি। ও কিতা কও বা? মন্তাজ চাচা তো দুই দিন পরে তুমার হউর অইতা। ইতা কিতা মাতো? মাইর লাগলে হালা সম্বন্ধিক হউর ইতা খায়নি, হে? এ বন্ধু, কও চাই কিতা? তে আর হুনো গো, ঘটনা। কও চাই। আমিও বুঝলাম না, তুই হুনিও যে ফাল মারলি। আচ্ছা, তার বাদে ঘটনা হুন। কও চাই। বারো বাবা আছে। ভাবি বাড়িত নি গো? ও ভাবি, আমি মন্তাজ আলী, মন্তাজ আলী। আসসালামু আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন মন্তাজ ভাই? বাক্কা দিন বাদে আইলা রে বা। ভালা আছি গো, বাক্কা দিন বাদে, হে রে, কাম কাজে ব্যস্ত, বুঝছো নি? আইতাম পারি না, ফুরসত করতাম পারলাম না, কুনু লাখান দিয়া আইতাম পারি না, কুনু বা, আল্লাহ লাগি এদিনও দোকানো গেছি, বুঝা যার এক সপ্তাহ বাদে গেছি। সুন্দর লাগে। তুই বড় মায়াবী রে, বুঝছো? যতবার আইলাম তুমরার বাড়িত, আইলেও তুই মোর দুইও গালো ধরি অলা কুন্টা মারস। ভালা আছস নি কুলু বুলু? উরি দিনে রে, দেখলাম দি মাই লাগি। ওই ভাই, আমি ভালা আছি, মাইজি ভালা আছইন। তুমি ভালা নি বা চাচি? ভালা নায় রে পুত, আস্তা শরীলে গতর গতর। এর বাদে মনাইয়ে তো আমার ইজ্জত মারার লাগি খাড়ইছে, ইজ্জত মারার লাগি খাড়ইছে। কিতা অইছে মন্তাজ ভাই? আমার ফুয়া মনাইয়ে কিতা করছে? আমি জানি গো মাইজি, তুমার বড় গুন্ডাই নানি। বেটায় ফুরির লগে কান্না কান্না করলো। ই কিতা কস বেটা? তুই দূর বেটা, দূর বেটা, না, না, কুলু বুলু কুন্তা নায়, ইতা কুন্তা নায়। এগো বাইন আমার লগে নানি বিরাট বড়, অত বড় নায়, অত ছোট নায়, মাঝারি দাগর এক বাটপারি করি। আর দেখতে বেট বেট বা, শয়তান অই যাইগু। আচ্ছা, ও বাচ্চা, ভাই আইলে নানি, আন্ডা বুঝাইমু নে। চা খাইবে নি, চা? এই, তুমি কার মনে করবা? আচ্ছা মন্তাজ ভাই, কিতা করছে আমার ফুয়া মনাইয়ে? তে হুনো গো বইন ঘটনা, আমি যদি খুলিয়া না কই তে বুঝতায় নায়। আচ্ছা, কও রে তে হুনো, হে আমরার বাড়িত গেছে। বুঝছো নি ঘটনা? বুঝছি ভাইসাব। ও, অখন কও চাইন রে গো বইন, আমি কিতা করতাম? আমি যদি কুন্তা মাতি, তারে মারন ধরি, মাতলে কইবায় মাতিলিলাম, কইলে কইবায় কই দিলাম, রাগ করলে কইবায় রাগ করি দিলাম। অতার লাগি কুন্তা মাতলাম না, তুমার গেছে বিষয়টা কইলাম, তুমি ভাবিয়া বিবেচনা করবায়, তুমি মাতিতা কুলুবুলু। না রে বা চাচি, আমি মাততাম না, তুমি মাতো, তুমি মারি লাগি নি। মন্তাজ ভাই, আমি তুমার কথা খানান বুঝছি। হে বাড়িত থাক, আইলে আমি মাতমু নে। আচ্ছা, ঘরো দিয়া চা একটা খাইয়া যাইবায়। ও, আইও, চা খাইয়া যাইবে কি গো, দিছুন দিলে কি রে? এরে মজা করি চা দিবি। ও ভাবি, তুমার কি আমার লগে ইয়ার্কি করে না কি? তাই তা কিতা হো? না বা, এরে, তুমার লগে আমার আব্বু আসলে দিন। দূর বেটা, তোর বাপর লগে আমারে মিলাই দিন। তোর বাপ আরো বুড়া আছি, বাট্টি আরে বাট্টি। তুমি আমার বাবার লাখান শুনদিন, আমার বাবা দিয়ে শুনদিন আমার লাখান লাগে। তুমি খালা? আল্লাহ রে আল্লাহ, দিছে সেরা মেলাইয়া। ও কিতা কইলো, আমি বুলে খালাই। ও মন্তাজ ভাই, হ্যাঁ? আমার ফুয়ার কথা কুন্তা মনো করি না রে বা। তার বাপর মায়া কিতা এত কইতো পারে না। ছোট তো তার বাপ মরি গেল। বুঝছি, দেখলাম বেটা, আমি খালাই, ইটা কিতা মাতছি আল্লাহ রে। যাইলাম কি গো, ভাবি, ওগুরে বুঝাইয়া কইও, বুঝছো নি? চা একটা খাইয়া না, চা খাইতাম না, আল্লাহ রে, কই আমি খাইলাম। ইয়া আল্লাহ, চা না খাইয়া গেল, আগে দেখো চাই। যাইলাম কি? কত কাম করে চলে আইছি। দিমাই লাগে গো, খালা বিলে হইলে নিলাম, দিমাই লাগে। বাবা মনে কইলা আসলা, আমি কই যাইতাম না। বাবা কিলা আছলা রে? ও টিনাই মিয়া, কিলা আছলা ইবা? ওলা মন্তাজ লাখান নি, ওলা আছলা নি, দেখছইন তো মাই লাগি। এরে, আমি মাইজিরে পাঠাইমু নে, আইও মাইজির লগে। তোমারি নাম ভরসা ভালোবাসায় আমার ইমান। তোমারে ভালোবাসিয়া গাই তোমার গান আমার ইমান, তোমারি নাম ভরসা ভালোবাসায় আমার ইমান। তুমি রাহমানু রাহিম। ইয়াল্লা, মশাইও খাইয়া রাখে না, দেখরায় নি? ও মন্তাজ। কয়েল দিল কি গো? মন্তাজ। হে, আইও ঘরো, আইও। এই গো মাই, আচ্ছা, কয়েল দিল, মশা যায় না, মশায়ও যায় রে বিরিং করে। বিরিং করে তাপাইতে তাপাইতে শরীরও দাগ পড়ি যায়, অইলে তারা মরে না। ও মতি গো না। মাথা নাই রে। কিতা বেটা? কইলে নু বিচারি লইয়া আইলে, হ্যাঁ। গুন্ডা টুন্ডা লইয়া দেখা যায় আইলে। ওবা কাটুয়া বেটা, গুন্ডা কারে কও? আমরা অইলাম এই গাঁওর মাঝে সবচেয়ে সেরা ওয়াইন, আদর্শবান ওয়াইন। আদর্শ লইয়া আমরার বাড়িত কিতা মতই ভাই? সাদিয়া, বেটি মানুষর লগে আমরার কুনু মাত নাই। তুমি অফ যাও, অফ থাকো। এ, আমরি ডেঙ্গার হুয়া, কারে বেটি মানুষ কস? আমার ফুরিরে এখনো বিয়া দিছি না, কিতা মাতরে ইতা হুনছো নি? নেটওয়ার্কে কাম করে নি না বেড়েছেড়ে করে? অইছে রে বাবা, তুমার ইগু ফুয়াও বালা, অখন টেকার কিতা করলায় অখান মাতো। কিওর টেকা? আমার কাম পুরা করিয়া আনলে না টেকা দিতাম। টেকা নেওয়ার লাগি আইছো, নেতা লোক মাত মাত। বাবা, হুনো, বালা লাগে। হুনো। কিতা হুনি? আমি তুমার দুই দিন কাম করছি। কি? আমি তুমার আর কাম করতাম না। কি? আমি তুমার কাম করতাম না। কি? আমার দুই রুজর টেকা 2000 অইছে। 500 দিছো, 1500 বাকি রইছে, 1500 টেকা দেও, যাইমু গিয়া। কিতা, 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 কিতা মাতরে? 1000 তো রুজে, ইলা তো মাত আছিল না। বাবাজি, তিন পাওয়া করিয়া দিতাম। চুকো মাত আছিল, তুমারে দিতাম 3200 টেকা। এর বাদে কুল্লায় তুমি মাত্র 10000। আরো লম্বা লম্বা মাত মাতরায়, লড়কি চাকুরা। কিতা বেটি মাতস না দেখি? ওই আব্বা, ঠিক আছে। ওবা, অত মাত মাতো কেনে? মনাই ভাই টেকা দিবায় কিনা অখান মাতো। লেংড়া জমিলর ফুয়া, দিতাম না, পারলে লইলাই। কিতা কইলে রে বুড়া শয়তানর বাচ্চা, পারলে লইতাম? এ মতে বলিলে কিতা? বুড়ারে বান্দারের বাড়িত লইয়া যাইতাম কি টেকার বদলা? এ দিব টেকা, তার বাপে দিব। ছি মনাই, ও তুমি কিতা কইলা, হ্যাঁ? আমার আব্বারে তুমি বান্ধিয়া লই যিতায়? অনি তুমার মানবতা? কারে মানবতা দেখাই রে বেটি? তার বাপর সমান বেটা আমি, আমার লগে কি বিয়াদবি করের? তার বাপর লগে আমি চলছি, আর দেখরে নি হে কি হালতটা আমার লগে করের, কিলা বিয়াদবর লাখান মাতে। ফিরিতির মাত না রে বাবা, বুঝছো নি? লেচু খাইয়া কাটা। 1500 টেকা দেও, কইন গো, আমরা যাইগি। ওই রে বাবা, দিরাম। ও বেটি, যা, সাইন উন্দাল বুলি দেখিস বাবা, পাঞ্জাবির জেবো নানি 1500টা টেকা আছে, কিন্তু তারে বিশ্বাস করি দিছলাম কামো। কাম বাগা মারলো মারলো, অখন আরো বড় বড় মাত মাতে, তার টেকা যেগুন ফুরাইল দিলাইমু। অইলে ইতা করা ঠিক অইছে না বেটা, বিশ্বাস করি তারে দিছলাম কামো। আমার কাম কান করতে আরো বড় বড় মাত মাতে, আমারে উল্টা বেইজ্জত করলে, কত ধরনর বিয়াদবি করলে, এর জুয়াব একদিন দিবে নে, যা ঘুমাই লইয়া। আচ্ছা, ঠিক আছে। খারাপ দিয়া, ও বান্দা, রাগর মাথায় কিতা তাই কিতা কইছি রে বা। বেজার অইও না, বুঝছো নি? বদদুয়া দিও না রে বা। তুমার কাম আটকাইতো না, আচ্ছা, বুঝছো নি? তুমি টেকা দিলে দিও, না দিলে না দিও। আমি তুমার কাম এগুন করিয়া দিমু নে খালি কু। বাবা রে, আগর মানষে ইতা কইতা উর খায় চুরে। আগে কামলা বেটাইন্তরে টেকা দিলাইলে বেশিরভাগ নানি কামো ছয় চাইর করে। তবে ইখান ঠিক, কামলারে দি কাম করাইলে তার ঘাম ফুরার আগে বন্দর আলী তার টেকা দিলাইতা। ইখান আমার রসুলুল্লাহর হাদিস।